อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ อาหุยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ ตอมจิตตอมใจ๋ ทำจิตหื้อใส ทำใจ๋หื้อสะอาด จบลงไปแล้ว ลำดับต่อไปก็จะได้อู้จ๋ากับศรัทธาอี่ป้ออี่แม่ ตั๊กตายกั๋นกับศรัทธาหลายตี้เนาะ วันนี้ศรัทธาปี้น้องตางลำปางได้ฟังพร้อมกั๋นกับปี้น้องตางเวียงป่าเป้า ปี้น้องตางแม่ขะจาน ปี้น้องตางอำเภอวังเหนือ ปี้น้องตางอำเภอฝาง ปี้น้องอำเภอแม่แจ่ม ปี้น้องในเมืองเชียงใหม่ ลำปูนเนาะ ตางโทกหัวจ๊าง โยมแม่ลิโทกหัวจ๊างได้ยินกั๋นแล้วเนาะนะ เดี๋ยวก็โทรมากั๋นเนาะ ต๋อนนี้ยังบ่ต้องโทรเตื้อนา มีสาระธรรมมาฝากมาแบ่งปันกั๋นเหียก่อนเนาะ 3-4 ชั่วโมงผ่านไป เป๋นชั่วโมงตี้ห้าแล้วเนาะ สาม สี่ ห้า ชั่วโมงตี้ห้า อ่ะ รอระฆังยกตี้ห้าจะกิ่งเนาะ ศรัทธา วันนี้แตนนะ กะแตนเปิ้นแตนแต๊ แตนว่าแตนตุ๊ลุงยอง 2 ชั่วโมง แตนท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต 1 ชั่วโมง แตนท่านอาจ๋ารย์ของอาตมา ท่านพระ มหานพดล สุวรรณเมธี แหม 2 ชั่วโมงเนาะ แตนเปิ้นแล้วก็เอาเรื่องราวของเปิ้นมาอู้เหียสักกำเนาะศรัทธา เพราะต้านอาจ๋ารย์ก็ฝากบอกมาว่าอัน ฝากบอกมาว่าประชาสัมพันธ์งานหื้อจิ่มเน่อ อันปี้น้องหมู่เฮา ตี้เป๋นเครือข่ายพระเผยแผ่ของจังหวัดลำปางอี้นะ ก็คืองานตี้จะมีเนาะ เกี่ยวกับงานของหลวงป้อเจ้าคณะอำเภอวังเหนือ ศรัทธาญาติโยม ในวันตี้ 2 ถึงวันตี้ 8 เนาะ เดี๋ยวอาตมาดูรายก๋านกำเนาะ มันจะได้ประกาศถูกต้อง ก่อนว่าอั้น ถ้าบ่ดูรายก๋านมันจะประกาศผิดพลาดไป สองแต๊กำแต๊ ผ่อกำนะศรัทธา เอาสดๆ ด้นสดนี่แหละเนาะ วันตี้อะไรเอ่ยนะ วันตี้ 2 ถึงวันตี้ 8 น่าจะถูกต้องแล้ว แต่ก็ขอผ่อแหมกำเพื่อความแน่ใจ๋เนาะ ต้านอาจ๋ารย์ฝากประกาศประชาสัมพันธ์มา แม่นแล้ว แม่นแล้ว เออ ถูกต้องต๋ามนี้นะ เอาละ ขอเชิญพุทธศาสนิกชนร่วมพิธีพระราชทานเพลิงศพนะ ท่านพระครูวรธรรมานุชิต วรธรรมานุชิตเนาะ ศรัทธา นุสิทธิ์เนาะ หลวงปู่สมบูรณ์ ธรรมวโร อายุ 78 พรรษา 58 พรรษา ศรัทธา อดีตเจ้าคณะอำเภอวังเหนือ อดีตเจ้าอาวาสวัดบ้านใหม่วังเหนือ อดีตผู้จัดการโรงเรียนบ้านใหม่วิทยาปริยัติธรรมแผนกสามัญ ณ เมรุชั่วคราว ณ เมรุชั่วคราวเนาะ ปราสาทนกหัสดีลิงค์ ลานพิธีหน้าวัดบ้านใหม่ ตำบลวังเหนือ อำเภอวังเหนือ จังหวัดลำปาง พิธีพระราชทานเพลิงจะมีในวันที่ 8 มกราคม 2566 ศรัทธา แต่พิธีต่างๆ จะเริ่มขึ้นตั้งแต่วันที่ 2 มกราคม 2566 ต๋ามแบบประเพณีล้านนาเนาะ 10 โมงของวันที่ 2 มกรานั้น พระสงฆ์ทรงสมณศักดิ์ 10 รูป สวดพระพุทธมนต์ถวายตานปราสาทนกหัสดีลิงค์ แล้วก็เวลา 11 นาฬิกาถวายภัตตาหารเพล 13 นาฬิกาประกอบพิธีสวดถอนที่ตั้งสรีระสังขาร แบบล้านนาเหมือนกั๋น โดยพระสงฆ์สี่รูป ประกอบพิธีขอขมายกยอคุณแบบล้านนา เพื่ออาราธนาสรีระสังขารของหลวงป้อขึ้นประดิษฐานดังกล่าว ตั้งขบวนแห่อาราธนาเคลื่อนสรีระหลวงป้อพระครูวรธรรมานุสิทธิ์ ขึ้นเมรุชั่วคราว ปราสาทนกหัสดีลิงค์ ณ ลานหน้าวัดบ้านใหม่ ศรัทธา 20 นาฬิกา 2 ทุ่ม แสดงพระธรรมเทศนาและสวดพระอภิธรรม อันนี้วันที่ 2 จากนั้นวันที่ 3 ถึงวันที่ 7 กำหนดพิธีก๋านเหมือนกั๋น 11 นาฬิกาถวายภัตตาหารเพลแด่ภิกษุสามเณรจ๋ำนวน 100 รูป ตี้ไปร่วมบุญ เวลา 19.30 น. เนาะ แสดงพระธรรมเทศนา สวดพระอภิธรรม ทุกวันตั้งแต่วันที่ 3 ถึงวันที่ 7 นี่ ศรัทธาจะไปวันใดก็ได้ ปี้น้องตางวันเหนือใก้เคียงกั๋นเนาะ เฮาก็ติดสอยห้อยต๋าม เป๋นบ้านปี้เมืองน้องตางวังเหนือ ปี้น้องวังเหนือนี่ฟังอันรายก๋านวิทยุคลื่นสีขาวจากตางเวียงป่าเป้า ตางแม่ขจาน ศรัทธา ตะกี้โยมแม่เปิ้นโทรมา โอ้ สถานีของแม่นงนี่นะ เวียงป่าเป้า แม่ขจานเรดิโอนี่นะ แล้วก็ของแม่นงแหม ของคุณดารุณีแหม ศรัทธา หลายสถานีนะ ในเวียงป่าเป้าตี้เปิ้นออกอากาศของเครือข่ายคลื่นสีขาว รวมกับของครูบาอาจ๋ารย์ตี้ตางแม่ขจานเวียงป่าเป้าตี้เปิ้นออกอากาศกั๋นอยู่นั้น ก็ตางเวียงป่าเป้านี่คึกคักเนาะ ศรัทธา ตี้เปิ้นอัน ฟังรายก๋านวิทยุครูบาอาจ๋ารย์หลายรูปหลายองค์ ครูบาศรีหมื่น ต้านอาจ๋ารย์มหาเสาแก้ว หลวงป้อวัดห้างต่ำ หลวงปู่พระครูปฏิภาณธรรมทิน ต้านพระครูปลัดณัฐวุฒิ ณัฐพงษ์นะ เปิ้นก็จัดรายก๋านกั๋นอยู่หลายรูปหลายองค์ ศรัทธา มีนักเตสน์หลายรูปเนาะ ต้านอาจ๋ารย์ ครูบาอาจ๋ารย์ตังนั้นน่ะ ตี้เปิ้นจัดรายก๋านกั๋น ก็อยู่ในเครือข่ายตี้ทำงานร่วมกั๋นเนาะ ก็กราบนิมนต์เนาะ ครูบาอาจ๋ารย์ตังเวียงป่าเป้า แม่ขจารเนาะ ศรัทธาญาติโยมตังวังเหนือก็ โอ้ อันฟังน้ำฟังธรรมของครูบาอาจ๋ารย์ตลอด ครูบาอาจ๋ารย์มาร่วมงานในครั้งนี้ก็จะทำหื้อศรัทธามีก๋ำลังใจ๋เนาะ หลวงป้อเจ้าคณะอำเภอวังเหนือก็ถือว่าเป๋นครูบาอาจ๋ารย์ตี้เปิ้นก็เกยฟังน้ำฟังธรรมของหลวงปู่ ตุ๊ปู่ ตุ๊น้า ตุ๊ลุง ตุ๊อาว ตังแม่ขจารของเฮามาโดยตลอด ก็กราบนิมนต์นะครับเนาะ บางรูปบางองค์ก็คงจะได้ฎีก๋านิมนต์ไปเนาะ บางรูปบางองค์ตี้บ่ได้จะได้เนาะ ก็ขอกราบนิมนต์นะ ในนามของลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ตังลำปางของเฮา กราบนิมนต์ครูบาอาจ๋ารย์ตังวังเหนือ ตลอดเถิงศรัทธาญาติโยมตังแม่ขจารเนาะ ตังแม่ขจาร ครูบาอาจ๋ารย์แม่ขจาร และศรัทธาญาติโยมแม่ขจาร เวียงป่าเป้า ปี้น้องต้าก๊อแม่สวยเนาะ ตี้ฟังรายก๋านอยู่ในขณะนี้ ก็ขอเจริญปอนทุกท่านได้มีโอกาสมาร่วมบุญร่วมกุศลด้วยกั๋นเนาะ เวลาวันตี้ 8 นั้น 10 นาฬิกา พระสงฆ์ทรงสมณศักดิ์ตังนั้นสวดพระพุทธมนต์ 11 นาฬิกา ถวายภัตตาหารเพล 13 นาฬิกา แสดงพระธรรมเตสนาหนึ่งกัณฑ์ 13.30 พระสงฆ์ 300 รูป สวดมาติกาบังสุกุล รับทักษิณานุปทาน ถวายจตุปัจจัยไทยธรรม และพระสงฆ์ตังนั้นอนุโมทนา เวลา 14.00 น. ประกอบพิธีทอดผ้าไตรบังสุกุล พระสงฆ์ทรงสมณศักดิ์ 100 รูป เวลา 15 นาฬิกา ประกอบพิธีพระราชทานเพลิงศพ อันนี้ประชุมเพลิง ถ้าบ้านเฮาก็ประชุมเพลิงหลอกนี่นะ เพราะก็ต้องมีพิธีอย่างอี้ตวยเนาะ แล้วก็เวลา 19.30 น. แสดงพระธรรมเตสนาแบบล้านนาหนึ่งกัณฑ์ เป๋นธรรมสังเวชศรัทธา สวด แล้วก็ทอดผ้าไตรบังสุกุลสี่ไตร พระสงฆ์พิจารณาผ้าไตรบังสุกุล ประกอบพิธีขอขมาแบบล้านนา ขอแบบล้านนา แล้วก็แสดงประกอบพิธีประชุมเพลิงเนาะ แล้ววันตี้ 9 เนาะ มกราคม พุทธศักราช 2566 เวลา 8.00 ถวายภัตตาหารสามหาบ ในก๋านเก็บอัฐิอี้วะ แล้วก็ 10 นาฬิกาสาม อันนั้น 18.30 ก็ว่า 8.30 สงสัยจะผิดก่ะฮะ 18.30 เนี่ย เพราะว่าต่อจากนั้นเป๋น 10.30 ศรัทธา พระสงฆ์ทรงสมณศักดิ์ 10 รูปเจริญพระพุทธมนต์เนาะ แล้วก็ 11 นาฬิกาถวายภัตตาหารเพล อันนี้วันตี้ 9 เนาะ งานสำคัญคือวันตี้ 8 ศรัทธา ก็ศรัทธาญาติโยมตี้ โอ้ จะมาร่วมงานในวันตี้ 8 อาตมาภาพในนามของครูบาอาจ๋ารย์ท่านเจ้าคณะอำเภอวังเหนือ ท่านอาจ๋ารย์พระมหานุภดล สุวรรณเมธี ก็ขอกราบนมัสการไหว้สาครูบาอาจ๋ารย์ทุกรูปทุกองค์ แล้วก็เจริญพรศรัทธาญาติโยมทุกท่านทุกคน ได้ไปร่วมบุญก๋านทำพระราชทานเพลิงศพของพระครู ครูบาอาจ๋ารย์ท่านพระครูวรธรรมานุสิทธิ์นะ ซึ่งเป๋นอดีตเจ้าคณะอำเภอวังเหนือ โดยพร้อมเพรียงกั๋นเนาะ ก็ประกาศหื้อท่านอาจ๋ารย์ได้รับทราบแล้วนะ อันนี้เป๋นรายก๋านของเปิ้น ศรัทธามาจัดแตนเปิ้น ถ้าบ่อู้ ถ้าบ่เอาเรื่องของเปิ้นมาอู้ เดี๋ยวเปิ้น โอ้ จัดรายก๋านหื้อผมแต๊ๆ ไปอู้เรื่องอื่น ก็ขอใจ๊เวลาตรงนี้เนาะ บอกข่าวกล่าวบุญหื้อกับศรัทธาญาติโยม ปี้น้องตางเจียงใหม่ ปี้น้องจางตี้อื่นตี้ไก๋เนาะ อนุโมทนาบุญ ถ้าบ่ได้ไปก็อนุโมทนาบุญ ก็คอยฟังตางสถานีเนาะ อยากจะฝากฮ้ายฝากฮอมไป ก็หลังไมค์กับอาตมาก็ได้เนาะ ทำร่วมบุญกับงานศพครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า เปิ้นถือว่าได้บุญได้กุศลเนาะ ถ้าได้ร่วมบุญไปปู๋จานู่นปู๋จานี้ ปู๋จาผ้าไตรก็ดี ปู๋จาหลัวก็ดี ก็จะได้เป๋นก๋านจ้วยเหลือเปิ้น ใผสะดวกไปร่วมบุญก็เจริญปอนเนาะ ศรัทธาตังหลาย ท่านพระอาจ๋ารย์มหานุภดลก็เป๋นครูบาอาจ๋ารย์ตี้ทำงานกับเครือข่ายคลื่นสีขาวเฮาแล้วในปัจจุบันนี้ อีกงานนึ่งก็ขอต่อเนื่องเนาะ ประชาสัมพันธ์งานตั้งธรรมหลวงเวียงละกอน จังหวัดลำปาง ในวันตี้ 25 26 เนาะ ศรัทธาญาติโยมปี้น้องลำปางเฮาเนาะ ครูบาอาจ๋ารย์เปิ้นตั้งธรรมหลวง แล้วก็ มจร วิทยาลัยสงฆ์นครลำปางเป๋นแม่งาน เป๋นคนตี้จัดงานในครั้งนี้ ปัจจัยตี้ได้จากก๋านจัดงานอะหยังต่างๆ เนาะ เปิ้นจะก็เอามาร่วมสมทบเป๋นก๋องทุนก๋องบุญ จ้วยเหลือพระนักศึกษา เป๋นก้าเทอมก้า เป๋นก้าอะหยังต่างๆ หื้อกับพระสงฆ์องค์สังฆเจ้านักศึกษาตังหลาย ตี้เฮียนอยู่วิทยาลัยสงฆ์นครลำปางเนาะ แล้วก็มีครูบาอาจ๋ารย์ในเครือข่ายพระนักจัดรายก๋านของเฮาไปจัด ไปเตสน์ เตสน์ธรรมหลวง เตสน์มหาชาติธรรมหลวงนี่หลายรูปด้วย ไปเต๊อะ ไปเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์กู้รูปกู้องค์ ศรัทธา บ่ใจ้เต้าแต่รูปหลายองค์เปิ้นเตสน์ดีตึงนั้น ต้านพระครูอุดมสิริทัศน์ ครูบาอาจ๋ารย์ของอาตมาก็ไปเตสน์เหมือนกั๋นนี่ บ้าน วัดธาตุเดือ วัดท่าส้มป่อย ศรัทธา ตี้ศรัทธาจั้งฟังตี้เปิ้นเตสน์ ตี้ต้านพระครูสิริธรรมบัณฑิตเอามาเตสน์นั้นเนาะ ก็ขอเจริญพรศรัทธาญาติโยมได้ไปร่วมบุญร่วมกุศลตวยกั๋นนักๆ หลายๆ เนาะ ศรัทธา อันนี้ก็ขอประชาสัมพันธ์ข่าวบุญหื้อได้ฮับทราบโดยทั่วเถิงกั๋น ใผมีโอกาสก็ไปกั๋นเนาะ เอาละศรัทธา เนื่องจากเวลาวันนี้อาตมาได้อู้มานักมาหลายแล้ว ก็ขอแบ่งปั๋นเนาะ เป๋นคติธรรมของครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ พอดีแต่เจ๊านี้มีคนส่งมาติ๊งต่องติ๊งต่อง โอ้ เปิดอ่านแล้วประทับใจ๋ ก็อยากเอามาแบ่งปั๋นกับอี่ป้ออี่แม่ เป๋นคติธรรมหลายครูบาอาจ๋ารย์ตวยกั๋น คติธรรมของหลวงปู่ชาก็มี คติธรรมของพระอาจ๋ารย์สุชาติ อภิชาโตก็มี คติธรรมของหลวงปู่จันทร์ศรีก็มี เอียะ ศรัทธา คติธรรมตี้นึ่งนี้เป๋นของครูบาอาจ๋ารย์หลวงพ่อชา สุภัทโท เอียะ ศรัทธา เปิ้นบอกว่าถ้าเฮาปล่อยวางน้อย เฮาก็จะมีความสงบสุขเล็กน้อย ถ้าเฮาปล่อยวางมาก เฮาก็จะมีความสงบสุขมาก ถ้าเฮาปล่อยวางหมดเลย ทุกอย่างก็จะสมบูรณ์ ศรัทธา นะ มีสามขั้นตวยกั๋นนะ ก๋านปล่อยวาง อย่างเปิ้นว่าปล่อยวาง ปล่อยวางจะได้มีความสุขนี่นะ ถ้าเฮาปล่อยวางน้อยเดียว ความสุขเฮาก็มีน้อยเดียว ความสงบเล็กๆ ก็เกิดขึ้น ถามว่าดีก่อปล่อยวาง มันดี ถ้าปล่อยวางสักน้อยมันก็ยังแควน ศรัทธา ถ้าเฮาบ่ปล่อยวางเลย มันตุ๊กข์ มันกัดอก มันเดือดร้อน มันบ่ม่วน มันโขด มันเกลียดอยู่หั้นน่ะ ถ้าเฮาปล่อยวาง โอ้ อารมณ์อย่างอี้นะ คนนั้นคนนี้ก็เป๋นคนตี้เฮาเกยฮักเกยนี่มาก่อน โอ้ย ไปถือไปตื้อเขาเต๊อะ ปล่อยวางอย่างอี้เป๋นต้น ถ้าปล่อยวางน้อย มันก็ได้น้อย ถ้าปล่อยวางหมดเลย ความสมบูรณ์แบบหรือว่าความสุขตี้นักหนาก็จะเกิดขึ้นกับเฮา ก็เลือกเอานะ ศรัทธาญาติโยม อารมณ์ตี้มากระทบเฮาเนี่ย ตางหู ตางต๋า ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋ มีหลายอารมณ์แต่ละวันตี้มันเกิดขึ้น บางครั้งบางทีโขดเกลียดคนนั้นคนนี้ แม้กระทั่งโขดตั๋วเก่าเนี่ย ศรัทธา มันเกิดจากความเฮายึดมั่นถือมั่นบางสิ่งบางอย่าง บ่ได้ต๋ามมาตรฐาน วันนี้ทำงานบ่ต๋ามเป้าหมาย บ่ม่วนใจ๋เนี่ย เครียด บ่ฮู้จักปล่อยวาง แต่ถ้าฮู้จักปล่อยวางว่า โอ้ วันนี้ทำได้แค่นี้ก็ดีแล้ว ดีกว่าบ่ทำ ปล่อยเหียพ่อง วางเหียพ่อง อินดูตั๋วเก่าเหียพ่อง อินดูคนอื่นเหียพ่อง มองในแง่บวกพ่อง ถ้าปล่อยวางได้น้อยก็สุขน้อย ถ้าปล่อยวางได้นักแหมน้อยก็สุขนักแหมน้อย ถ้าสามารถปล่อยวางได้หมดอย่างพระอรหันต์ ศรัทธา อันนั้นก็ป๊นตุ๊กข์ไปเลย บ่ต้องมาตุ๊กข์แหมแล้ว อันนี้เป๋นกำสอนคติธรรมของหลวงปู่ชาเน่อ กำสอนคติธรรมตี้สอง โดยต้านพระอาจ๋ารย์สุชาติ อภิชาโต ต้านพระอาจ๋ารย์ ครูบาเปิ้นสอนว่า คนตี้มีดวงต๋าหันธรรมแล้ว จะบ่วุ่นวายกับอะหยังทั้งสิ้น อะหยังจะมีก็มีไป อะหยังจะสูญเสียก็สูญเสียไป แต่ใจ๋จะบ่ได้ดีอกดีใจ๋ หรือว่าเสียอกเสียใจ๋กับก๋านมาและก๋านไปของสิ่งต่างๆ ศรัทธา โอ้ อันนี้ก็ลึกซึ้งเน่อ คนตี้มีดวงต๋าหันธรรมนี่คือคนจาใด ศรัทธา คือคนตี้บ่วุ่นวายกับหยังแล้ว อี้วะ ต้านอาจ๋ารย์สุชาติบอกว่า คือคนคนนี้จะบ่วุ่นวายกับอะหยังแล้ว เนาะ บ่ว่าอะหยังจะมีหรือจะมีก็ หรือว่าจะเสียไป จะมาหรือจะไป อะหยังจะสูญไปก็บ่ได้มีดีอกดีใจ๋หยังกับสิ่งนี้ แสดงว่าคนคนนี้มีดวงต๋าหันธรรม อาจจะเสียอกเสียใจ๋ บ่เสียอกเสียใจ๋กับก๋านได้มา กับก๋านเสียไป กับก๋านมาก๋านไปของสิ่งต่างๆ ได้มาก็ดีใจ๋คนทั่วไป เสียไปก็เสียใจ๋ แต่คนตี้เปิ้นมีดวงต๋าหันธรรม คืออารมณ์หมู่นี้มันบ่มี อันนี้เป๋นคติธรรมของท่านพระอาจารย์สุชาติ อภิชาโต เนาะ ศรัทธา คติธรรมตี้สาม โดยหลวงปู่จันทร์ศรี นี่ หลวงปู่บอกว่าธรรมดาของชีวิต มีแล้วก็กลับบ่มีได้ โลกสลับกั๋นไปมาเหมือนมืดแล้วสว่าง อย่าเสียใจ๋หรือดีใจ๋กับสิ่งใดตี้ได้มามาก หื้อมากนัก ศรัทธา อันนี้สำคัญเหมือนกั๋นเนาะ ศรัทธาตังหลาย ธรรมดาของชีวิตมันบางครั้งก็มี บางครั้งก็เสีย บางครั้งก็ได้ บางครั้งก็เสีย บางครั้งได้มาแล้วก็สูญเสียไป เนี่ย เมื่อมันเกิดสิ่งเหล่านี้ขึ้นเนี่ยอย่างใด เปิ้นก็บอกว่าอย่าเสียใจ๋หรือดีใจ๋กับสิ่งใดหื้อมากนัก เสียใจ๋ดีใจ๋นักก็บ่ดี เสียใจ๋นักก็บ่ดี หื้ออยู่ก๋างๆ บ่ต้องดีใจ๋ บ่ต้องเสียใจ๋ ทุกสิ่งทุกอย่างมันเกิดขึ้นโดยธรรมชาติ แล้วมันก็สูญไปโดยธรรมชาติ นี่ คติธรรมตี้สี่ของท่านอาจารย์พุทธทาส อินทปัญโญ ศรัทธา ท่านอาจารย์บอกว่า อย่าไปบ้ากับชีวิตหื้อมาก เพราะว่ามันเป๋นสิ่งสมมุติ ศรัทธา เพราะชีวิตมันบ่มีจริง มันเป๋นเพียงก๋านเปลี่ยนแปลงของธรรมชาติ เฮาจงทำหน้าตี้หื้อดี โดยบ่มีความตุ๊กข์ หื้อสงบ หื้อเย็น และก็เป๋นประโยชน์ เพราะทุกสิ่งทุกอย่างเฮาต้องคืนหื้อกลับสู่ธรรมชาติดั้งเดิม แม้แต่ร่างก๋ายตี้เฮาเฝ้าดูแลเนี่ย มันก็บ่ใจ้ของเฮา ศรัทธา ท่านอาจารย์อู้ชัดเจนนะ อาตมาเกยหันเขาเอามาโพสต์ในเฟซบุ๊กหลายเตื้อเหมือนกั๋น อย่าไปบ้ากับชีวิตให้มาก เพราะมันเป็นสิ่งสมมุติ เพราะชีวิตมันไม่มีจริง มันเป็นเพียงการเปลี่ยนแปลงของธรรมชาติ ศรัทธา ถ้าฟังดีๆ กึ๊ดดีๆ นะ มันเป๋นอย่างอั้นแต๊นะ ศรัทธา บางเตื้อเฮาก็บ้ากับชีวิตเนาะ เหมือนกับว่าจะต้องเป๋นอย่างอี้ตลอดไป มันบางเตื้อเฮามีความตุ๊กข์เนี่ย มันก็เหมือนกับมันจะตุ๊กข์อยู่อย่างอี้ตลอดไป เครียด บางคนตี๋อกชกหัว บางพ่องก็ฆ่าตั๋วต๋าย บ้ากับชีวิตล้ำไป ตั้งเป้าหมายอย่างอั้นจะต้องทำหื้อได้ ทำบ่ได้ต้องทำหื้อได้ บังคับตั๋วเก่า อยากจะร่ำจะรวย อยากจะสร้างฐานะหลักฐานหื้อได้หันในปี๋นี้ปี๋หน้า เอาไปเอามาทำงานจ๋นหามรุ่งหามค่ำ ทำงานบ่ไหว กิ๋นเครื่องดื่มโดบ อย่างอั้นอย่างอี้ ศรัทธา เอาไปเอามาสุขภาพสู้บ่ไหว บ้ากับชีวิตล้ำไป ก๋ายเป๋นสุขภาพเสียไป เป๋นบ้าเป๋นว่อไป อย่างอี้เป๋นต้น ถ้าเฮาบ้ากับชีวิตนักล้ำไป ตั้งความหมาย ตั้งความหวัง แล้วก็จริงจังกับชีวิตนักล้ำไป มันก็จะเป๋นปัญหากับสุขภาพร่างก๋ายตวย จิตใจ๋ตวย ความสงบสุขของตั๋วเก่าตวย ฉะนั้นคนเฮาตังหลายควรจะทำทุกอย่างอยู่ในความพอดี ถ้าเฮาบ้านักล้ำไปอย่างอาจ๋ารย์ว่าเนี่ย ศรัทธา มันก็จะบ้าไปเลยนะ จงทำหน้าตี้หื้อดีเต้าอั้น โดยบ่มีความตุ๊กข์ คือทำหน้าตี้เต้ามีอยู่อย่าดูหมิ่น มีหน้าตี้หยังก็ทำไป ทำหื้อถูกต้องต๋ามหน้าตี้ตี้เฮาควรจะเยียะ ควรจะทำ เป๋นลูกก็เป๋นลูกตี้ดีของป้อของแม่ ทำหน้าตี้เป๋นลูก เป๋นป้อก็ทำหน้าตี้ของป้อ เป๋นประชาชนคนละเมืองก็ทำหน้าตี้ประชาชนคนละเมือง เป๋นครูจาอาจ๋ารย์ เป๋นพระสงฆ์องค์สังฆเจ้า ก็ทำหน้าตี้ของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ทำไปเต้าตี้เฮาจะทำได้ บ่ยึดบ่ถือ ทำแล้วก็วาง ทำแล้วก็ปลง ทุกอย่างเป๋นไปต๋ามธรรมชาติ มันก็จะเกิดประโยชน์ ศรัทธา เพราะทุกสิ่งทุกอย่างนั้น ท่านอาจ๋ารย์บอกว่าสุดท้ายเฮาก็ต้องคืนหื้อกับธรรมชาติอยู่ดี บ่ว่าเฮาจะก่อร่างสร้างแป๋งอะหยังต่างๆ ไว้จาใดก็ต๋ามเต๊อะ ศรัทธา สุดท้ายธรรมชาติก็เอาคืนหมด แม้กระทั่งร่างก๋ายของเฮา สุดท้ายตี้เฮาเฝ้าดูแลอย่างดีนี้ ก็ต้องคืนกับธรรมชาติเปิ้นไป อย่าไปบ้ากับชีวิตนะ ท่านอาจ๋ารย์พุทธทาสต้องชัดเจนเนาะ ศรัทธา แล้วคติธรรมตี้ห้านี้ โดยท่านพระ อาจ๋ารย์พระไพศาล วิสาโล สมัยเมื่ออาตมาไปอยู่ตี้อันสวนโมกข์กับต้านอาจ๋ารย์พุทธทาส ต้านอาจ๋ารย์พระไพศาลนี้เปิ้นก็อยู่ปู๊นเหมือนกั๋นนะ ศรัทธา ก็ได้กราบได้สาเปิ้น โอ้ เปิ้นเป๋นพระสมัยก่อนเนาะ อย่างคนตังหลายว่าเปิ้นเข้ากับหมู่คอมมิวนิสต์นาอี้นะ ความจริงมีความเห็นแตกต่างบ่ดายนั้นนะ แล้วต่อมาเปิ้นก็เข้าใจ๋ชีวิตคืน เปิ้นก็มาบวช แล้วก็เป๋นลูกศิษย์ของต้านอาจ๋ารย์พุทธทาส อยู่ตี้สวนโมกข์เนาะ ต้านอาจ๋ารย์พระไพศาล วิสาโลบอกว่า ใครจะฮู้สึกกับเฮาจาใด ก็อย่าไปใส่ใจ๋หื้อมาก หากเฮาเอาใจ๋ใส่ความสุข เอาความสุขของตั๋วเก่าไปผูกติดกับสายต๋าของคนอื่น เฮาจะหาความสุขได้ยาก อันนี้สอนหื้อชีวิตของเฮามีความสุขนะ ศรัทธา ใผก็ต๋ามเอาความฮู้สึกของเฮาไปใส่ใจ๋กับคนอื่นเนี่ย แคร์คนอื่น แคร์คนอื่นว่าเขาจะปอใจ๋ก็จ๊า เขาจะชอบใจ๋ก็จ๊า อย่างเงี้ย สุดท้ายก๋ายเป๋นว่า ถ้าเปิ้นบ่ชอบใจ๋เฮาก็ตุ๊กข์ ถ้าเปิ้นชอบใจ๋ก็ดีใจ๋ฟูใจ๋ อย่างอี้เป๋นต้น ศรัทธา ตึงดีใจ๋ ตึงตุ๊กข์ใจ๋ ตึงฟูใจ๋เนี่ย มันเป๋นภาวะตี้บ่ปกติ วันนี้เฮาดีใจ๋ ถ้าวันนึ่งเนี่ย โอ้ เปิ้นบ่สรรเสริญเยินยอ เปิ้นบ่ชอบสิ่งตี้เฮาทำเนี่ย เฮาก็แคร์สายต๋าของคนอื่น ก๋ายเป๋นว่าเอาความฮู้สึกสุข ฮู้สึกตุ๊กข์เนี่ยไปฝากกับคนอื่นไว้ คนเฮาควรจะมีความมั่นใจ๋ในตั๋วเอง อย่างอาตมาจัดรายก๋านก้าอะหยังก้า อาตมาก็กึ๊ดเถิงตรงนี้นะ อาตมาบ่กึ๊ดว่า โอ้ จะต้องชอบใจ๋คนนั้นคนนี้อย่างเดียว จะต้องเอาใจ๋คนนั้นคนนี้อย่างเดียว บ่เกยกึ๊ดอย่างอั้น มีหน้าตี้ทำหน้าตี้ตรงนี้ก็ทำหื้อดีตี้สุด บ่หื้อกระทบกระทั่งใผ ก๋านนำเสนอก็นำเสนอในข้อเท็จจริงตี้มันเป๋นไปได้ ตี้มันอยู่ในน้ำในธรรม บ่หื้อมันเกินเลย บ่เอาอะหยังต่างๆ นี้ไปหื้อศรัทธาญาติโยมมีความหลงผิดเนาะ อันนี้ก็มีความตั้งใจ๋อย่างอั้น เถิงศรัทธาจะเยินยอยกย่องอย่างใดก็ต๋าม หรือว่าบ่ยกย่อง บางพ่อง โอ้ บ่ฟังอะ เปิ้นก็บ่ได้บอกเฮา เปิ้นก็ปิดของเปิ้นตี้บ้านเปิ้นเองอะ แต่คนตี้ฟังเนาะ เปิ้นก็จะได้สาระประโยชน์ของเปิ้น แต่ละคนก็ได้แตกต่างกั๋นไป คติธรรมข้อตี้ อันตี้เจ็ด โดยหลวงปู่ทวดนะ หลวงปู่ทวดเหยียบน้ำทะเลจืดเนี่ย ศรัทธา หลวงปู่บอกว่าโลกมนุษย์นี้อยู่เพื่อสร้างความดี บ่ใจ้เพื่อกอบโกยสุขจ๋นลืมบุญลืมกุศล สุขตี้หลวงปู่เปิ้นหมายเถิงนี้ก็คือสุขแบบโลกๆ นะ ศรัทธา สุขแบบโลกๆ บางคนเนี่ย โอ้ ต้องได้เต้าอี้เถิงจะมีความสุข ต้องได้กิ๋นอย่างอี้ ต้องได้แอ่วอย่างอี้ ต้องได้สนุกสนานอย่างอี้นะ ความสุขความสนุกสนานนั้น มันบ่ใจ้ความสุขตี้แต๊จริง ความสุขตี้แต๊จริงคือก๋านทำบุญทำกุศล แล้วก็จิตใจ๋สงบสุข จิตใจ๋เบิกบานอย่างเอี้ย ถือว่าได้บุญได้กุศล โลกมนุษย์นี้อยู่เพื่อสร้างความดี อันนี้หลวงปู่ทวดนะ ศรัทธา ไม่ใช่เพื่อกอบโกยสุขจ๋นลืมกุศลเนอะ ลืมบุญกุศล คติธรรมตี้แปด นี่ คติธรรมโดยสมเด็จพระสังฆราชสกลมหาสังฆปรินายก สมเด็จพระสังฆราชนะ ได้ตรัสไว้ว่า บ่มีอะหยังตี้เฮาจะสะสมแล้วบ่เป๋นภาระ ยกเว้นความดี ศรัทธา เฮาสะสมหยังก็เป๋นภาระกับอันนั้นนะ อาตมาชอบสะสมหนังสือนะ ศรัทธา โอ้ ไปตี้ไหนซื้อหนังสือใส่ตู้ ใส่ตู้ ใส่ตู้ไว้ โอ้ เวลาจะย้ายจากหั้นจากนี้ ขนหนังสือเป๋นก่อง เป๋นก่อง เป๋นภาระ เป๋นของหนักเหมือนกั๋นนะ เออ บางเล่มบางอย่างก็หายไปอ่ะ เออ ศรัทธา เป๋นคนชอบสะสมหนังสือ อย่างอื่นมีสะสม เฮาสะสมหยังก็จ้าง ทรัพย์สินเงินคำ ก๋านสะสมหยังต่างๆ นี้ สุดท้ายมันจะเป๋นภาระกับเฮา ศรัทธา แต่สิ่งตี้สะสมแล้วบ่เป๋นภาระก็คือคุณงามความดี บุญกุศล อันนี้บ่เป๋นภาระ เป๋นสิ่งตี้จะทำหื้อเฮามีความสุขสวัสดี นี่ คติธรรมตี้เก้า โดยหลวงปู่จำปา หลวงปู่จำปาบอกว่ากรรมก็คือก๋านกระทำ ก๋านแก้กรรมก็คือก๋านแก้ไขพฤติกรรม เกยทำชั่วก็หยุดเหีย ทำดีอยู่แล้วก็ทำหื้อดียิ่งๆ ขึ้น อันนี้ชัดเจนเหมือนกั๋นเนาะ หลวงปู่จำปานี่เปิ้นว่ากรรมคือก๋านกระทำนะ ก๋านแก้กรรมบ่ต้องไปแก้ตี้คนอื่น แก้ไขพฤติกรรม ของตั๋วเก่านั้นน่ะ เคยทำจั่วก็หยุดเหีย ทำดีอยู่แล้วก็ทำดียิ่งๆ ขึ้นไป ตะอั้น นี่ โต้ หลวงปู่ตรงไปตรงมาโผงผางดีเฮ้ย คติธรรมตี้ 10 เนาะ คติธรรมโดยพระอาจารย์เปลี่ยน ปัญญาปทีโป หลวงปู่ต้านอาจ๋ารย์บอกว่า เราสร้างไว้อย่างไรก็จะได้รับผลอย่างนั้น ถ้าทำบาปความชั่วจะทำหื้อเกิดทุกข์ เฮาก็จะได้รับผลของกรรมนั้น ถ้าทำความดีหื้อเกิดความสุขก็จะได้ความดีตอบสนองในทางตี้ดี คติธรรมตี้ 11 ศรัทธา คติธรรมโดยหลวงพ่อปาน โสนันโท หลวงพ่อปาน โสนันโท บอกว่าก๋านสวดมนต์ทำความดีก็อย่าได้ใจ๋ฮ้อน อย่าได้โลภ ค่อยทำไปเรื่อยๆ เถิงคราวบุญกุศลตี้ทำไว้ ก็จะจัดสรรหื้อร่ำรวยเป๋นสุขเอง โดยบ่ต้องอ้อนวอนหื้อเหน็ดเหนื่อย ศรัทธาญาติโยม อันนี้เป๋นกำของครูบาอาจ๋ารย์เนาะ มาฝากปั๋นแบ่งปั๋นในชั่วโมงต๊ายๆ นี้ แต่ละคติแต่ละกำคมก็เป๋นประโยชน์นะ ศรัทธาใฝ่ฟังแล้วเอาไปจดไปจ๋ำ เอาไปจื้อ เอาไปปฏิบัติก็เกิดประโยชน์กำตั๋ว หลวงปู่ปาน โสนันโท นี่ ก๋านสวดมนต์ทำความดีอย่าใจ๋ฮ้อน อย่าไปโลภ ทำความดีจะไปโลภ ทำบุญก็เหมือนกั๋น จะไปฟั่งทำล้ำ ศรัทธา ก้อยทำ ทำทีละนิดทีละหน่อย บ่หื้อเบียดเบียนต๋น บ่หื้อเบียดเบียนผู้อื่น ถ้าทำดีเบียดเบียนต๋น ทำดีเอาหน้าก๊ะ ทำดีเปื้อจะหื้อคนยกย่องสรรเสริญก๊ะ สุดท้ายถ้าเปิ้นบ่ยกย่องสรรเสริญ เฮาก็จะตุ๊กข์เนาะ ก้อยๆ ทำไป เถิงคราวบุญกุศลตี้ทำไว้จะจัดสรรหื้อร่ำหื้อรวยหื้อเป๋นสุขเองนั้น บ่ต้องไปอ้อนวอน สวดมนต์ไหว้พระทำคุณงามความดี บ่ต้องอ้อนวอน บ่ต้องบอกเลย ศรัทธา ขอหื้อข้าพเจ้าได้รวยเน่อ วันนี้ทำบุญอย่างอี้ ถ้าถูกหวยจะมาทำแหมอี้นะ บ่ต้อง ถ้าเถิงเวลาบุญมันจะจัดสรรของมันเอง คุณงามความดีตี้เฮาสร้างไว้ มันจะจัดสรรของมันเอง ทุกคนนะตี้เกิดมาบนโลกใบนี้ สิ่งตี้จะทำหื้อคนมีความสุขหรือบ่มีความสุขนั้น อยู่ตี้จิตตี้ใจ๋ของเฮาทั้งหมด ศรัทธา ถ้าจิตใจ๋ของเฮามันปกติ ปกติต๋ามธรรมะเนาะ ทำทุกสิ่งทุกอย่างต๋ามขั้นต๋อนของมัน บ่รีบบ่ร้อนเกินไป ทำคุณงามความดี แต่ว่าบ่ได้หมายความว่าบ่ทำนะ เฮาต้องก๋านคุณงามความดี เฮาต้องสั่งสมจิตใจ๋ของเฮามันแปลก ศรัทธา อี่ป้ออี่แม่ ถ้าเฮาอยากได้ความดี เฮาต้องทำเอาเอง แต่ถ้าเฮาอยากได้ความดี แต่จิตใจ๋เฮาอยากได้ความดี แต่ถ้าเฮาบ่ทำนะ มันก็บ่ได้ความดี จิตใจ๋เป๋นเรื่องตี้มาเป๋นอันดับนึ่ง เป๋นสิ่งตี้สำคัญตี้สุดเนาะ วันนี้อู้กั๋นมา 5 ชั่วโมงนะ ศรัทธาญาติโยม เพราะฉะนั้นเนาะ ก็อิดเป๋นธรรมดานะ มึนไปเลยเหมือนกั๋นเนาะ อาจจะแบ่งเวลาหื้อศรัทธาญาติโยมโทรมาพ่อง โอ้ ปี้น้องตางเมืองฝางโทรมาบอกว่า ไลน์มาบอกว่าเมืองฝางก็ได้ยินเน่อเจ้า อี้นะ เปิ้นถ้าจะอินดูอาตมาเหมือนกั๋น บางพ่องก็อาจจะ โอ้ อันสมน้ำหน้านะ โดนนักแล้วบ่นะ อู้ 5-6 ชั่วโมงอิดแล้วกาย พระอาจ๋ารย์เจ้า น้องจะส่งหมายเลขบัญชีน้องหื้อเน่อ แม่ล้อมบอกน้องจะ อ๋อ สาธุ สาธุเน่อ อาจ๋ารย์จะโอนปัจจัยไปจ้วยงานมุทิตาต้านอาจ๋ารย์วัดบ้านใหม่เน่อ เดี๋ยวจะดำเนินก๋าน นงลักษณ์ โอเค โอเค แล้วก็คุณโยมพงธาดาจากลำปูนเนาะ โยมแม่ศิลป์ฟังอยู่ก้า ตุ๊ปี้ครับ ปฏิทินมีอยู่ก่อครับ โยมแม่อยากได้จองตันก่อครับ อี้นะ ก็ได้อยู่เน่อ โยมแม่ศิลป์ เดี๋ยวตุ๊จะส่งไปหื้อเน่อ โยมแม่ศิลป์ถ้าจะฟังอยู่เนาะ เจริญปอนแม่สีทอน จมฟอง ป่าไผ่สันทราย โอ้ย แม่ได้ยินแต่เจ๊าแล้วเด้อ หมดแล้ว น้ำเลี้ยงหมดเช็ดแล้ว อิดแล้ว จะหมดเวลาแล้ว เออ โอ้ บ่เสียงบ่แหบบ่แห้งกะดีฮะ ก็แห้งไปจัดนักแล้วนะ ถ้าเป๋นน้ำก็หิ้มเหลือก้นแก้วแล้วกะนี่ กิ๋นน้ำอะ กิ๋นน้ำตวยไป กิ๋นติ๊กติ๊กกะนี่แม่ กิ๋นน้ำอุ่นตวยไปติ๊กติ๊กนี่ เถิงอู้ได้ก่อน บ่ากิ๋นน้ำถ้าจะจบแล้ว เออ เนี่ย แม่ว่าคาดว่าต้องเดินแล้วเด้อ แม่ อ๋อ เจ้า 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 ข่าวมันมีนะ แม่กั๋ว แม่เหมือนเนี่ย อ๋อ เจ้า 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 โอเค โอเค เจ้า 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 สาธุนะ เจ้า เออ เดี๋ยวจะใส่เครื่องแล้วเน่อ เออ ใส่เครื่องเลย โอ้ ปลดเครื่องออก เดี๋ยวจะหายใจ๋บ่ตันนะ ปอละ ปอละ เออ โยมแม่ศรีทร จมฟอง เป๋นผู้ป่วย อันติดบ้าน ศรัทธา ไปแอ่วไหนบ่ได้ละ อี่แม่นะ อยู่ติดบ้าน เปิ้นอยากหันอาตมา ต๋อนนั้นก็เลยว่า เออ อี่แม่ เฮาจะไปแอ่วหาเน่อ อี่นะ โอ้ ใค่หันแต๊ ใค่หันว่า ใค่หัน ใค่หัน อี่แม่สุขภาพก็บ่ดี ต้านเหย ไปหาต้านตึงบ่ได้อะ มีเวลามาแอ่วหาอี่แม่ ใค่หัน อี่แม่ใค่หัน ก็ไปแอ่วหาเปิ้น ศรัทธา โอ้ มาแหมว่าง ทราบว่าอี่แม่นอนโฮงบาลว่ะ นอนโฮงบาล แล้วก็ต้องใจ๊เครื่องจ้วยหายใจ๋ ปัจจุบันนี้ก็ยังใจ๊อยู่นะ ใจ๊เครื่องจ้วยหายใจ๋ ตะกี้ตี้เปิ้นว่านั่นนะ เดี๋ยวแม่จะใส่ตี้ขอบแล้วเน่อ อี่นะ แสดงว่าตี้ขอบอันออกซิเจนนะ ศรัทธา เจริญปอน อี่แม่พร แม่ยายพร ร้องวัวแดง ตันแล้ว เนี่ย โอ้ อะหยัง ใค่หัวบ่ได้แล้วบ่อู้ ทำบุญทำทาน รักษาศีลห้า นั่งภาวนา ธรรมะ นั่งสมาธิ ภาวนาอยู่ เออ และการให้กุศลผลบุญดีที่สุดดีแล้ว เออ ดีแล้ว สาธุ แก้โกรธหลง เออ นั่นก่ะ นึกถึงนะ เออ กิเลสที่ร้ายแรงที่สุด เอามา ยาวล้ำไป ยาวล้ำไป ฟัง ยาวล้ำไป มันอัน เขาจะจ๋ำบ่ได้ เอาสั้นๆ ปอละ แม่ยายพร เจริญปอน อี่แม่แก้ว อี่น้องว่าอันปฏิทินไทยก็บ่ได้ว่ะ ถามได้อะ อี่น้อง ฮะ ถ้าถามมันได้อะ ถามมันได้น่ะ เออ เออ ถามตึงวันได้อะ ได้ก่า บ่หื้ออี่แม่จะหื้อใผ บ่หื้ออี่น้องจะหื้อใผน่ะ ได้ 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 เดี๋ยวจะเอาไปหื้ออี่แม่ เก็บไว้หื้อแล้ว โยมแม่ โยมแม่อัน โยมแม่ของน้องพงธดาเน่อ ตี้อันอยู่แม่ทะ ได้กั๋นเน่อแม่เน่อ จะเก็บไว้หื้อ บ่ได้ก็จะเซาะหื้อ บ่มีก็หา บ่มาก็เซาะนะก่ะ ศรัทธาญาติโยมเปิ้นใค่ได้น่ะ โอ้ โยมแม่ โยมแม่ โยมรัตนาสารภีเนาะ โยมแม่ เปิ้นฝาก คุณแม่ฝากร่วมสมทบ ออกค่ารถค่าเดินทางตุ๊เจ้า ม่อนฤๅษี 200 บาทค่าอี้นะ เจริญปอน ขอบคุณคุณแม่เน่อ ป้อดม แม่ขจรสารภีเนาะ ป้ออุดม แม่ศรีพันธ์ โอ้ โยมแม่ศรีพันธ์ แม่โจ้สันทราย โจ้สันทราย โอ้ ได้ดูเถอะเนาะ ขนาดนี้เนี่ย เสียงทองแต๊ๆ เลยนะเนี่ย ลูกตุ๊นี่นะ โอ้ สาธุ สาธุ 5 ชั่วโมง อินดูก่อ โอ้ อินดูแกตั้งแต่เช้าแล้วแม่ เป๋น แม่ก็ฟัง ก็เมื่อ 3 โมงแล้วอะ แม่ ถ้าเป๋นนักมวย บ่าเดี่ยวนี้เลาะเจียกแล้วนะ เลาะเจียกตี๋วนๆ เลาะเจียกมันหมดแฮงแล้วนะ แต่เขาฮักษาสุขภาพของเน้อ ฮักษาเสียงไว้นักๆ เน้อ เจ้าแม่ เดี๋ยวก็จะพักผ่อนแล้ว เสร็จแล้วส่งน้ำก็จะนอนหลับแล้ว เออ แม่บ่ได้หันสักเตื้อ จริงๆ ไหนว่าแม่ว่าจะเปลี่ยนโทรศัพท์แล้วนะ เออ เปลี่ยน อี่แม่ก็จ๋ำเบอร์เฮาไว้ก่ะ จดเบอร์เฮาไว้เหียก่ะ จดเรียบร้อย เออ ได้ก่ะ อี่แม่ก็โทรมาเน้อ มาเดือนนี้นะ ก็แม่ใค่หอม ใค่หอมสตางค์ ใค่หอม ใค่ทำบุญน่ะ มันโอนบ่ได้อ่ะ เนี่ยดอ เนี่ยดอ เออ ลูกหลานก็มีไหนมีเบาก็บ่ โอ้ โอ้ น่ะ น่ะ วาสนาบ่ดี ลูกหลานมาอยู่ตวยอะ สาธุนะแม่นะ จะฮับสายแม่ลาพร เวียงป่าเป้ากำเน้อแม่เน้อ เจ้า เจ้า บุญฮักษาแม่เน้อ ขอบคุณก๋ำลังใจ๋จากอี่แม่โทรมาเนาะ แม่ลาพร อี่แม่ว่าใดเจ้า เจ้า แม่ใผตี้ไหนจะมาสมน้ำหน้าตุ๊ เออ ว่าเล่นบ่ได้ ว่าเล่นได้ สาธุแม่ แม่ก็กึ๊ดยังว่า เออ ฟังต้านตลอดเนาะ เจ้าแม่ ก็เดี๋ยวนี้นะ พระครูบาศรีเมืองก็ติดโควิดว่ะ อ๋อ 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 โควิดบ่าเดี่ยวบ่น่ากลัว 3-4 วันก็ดีละ อี่แม่ ต้านอาจ๋ารย์เปิ้นออกงาน เปิ้นไป บางเตื้อมันสุขภาพตวยแล้ว อากาศตวย อี่แม่ เจ้า อันนี้เปิ้นจะออกปู๊นละ เปิ้นออกจะวันตี้ 30 ปู๊นก่อนว่ะ เออ นักกะ นักกะ อดเอาเต๊อะ อดเอา เดี๋ยวก็หายละ เออ เออ เจ้าว่า ว่าพายุก็เป๋นนะแม่ อ๋อ เจ้า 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 เป๋นโควิดกั๋นเนาะ แม่จะต้องกล้าไปไหนอะ เออ กลัว เจ้า เก่า เจ้า สุขภาพบ่ค่อยดี เออ เจ้า อี่แม่ก็ป้องกั๋นตั๋วเนาะ บ่ต้องออกไปไหน ก็อยู่บ้านอยู่จองกะ สาธุนะแม่นะ เจ้า ปิ๊กไปลำปางแหมกำก่อนเจ้าแม่ เออ ปี้น้องลำปางว่าอย่างใด บ่ได้จะไปเจียงฮาย ปฏิทินนี่ต้านอยู่เต้าใดนี่ โอ้ อี่แม่บ่ได้เดียวกา ฮะ บ่ได้เดียวกา ปฏิทิน รูปถ่ายตุ๊ โอ้ ก็ยังบ่ผ่อ ก็หล่อตี้สุดนะกะ โอ้ หัวใจ๋ปวดผ่อแล้ว ยืนตังหลังหั้นโล ยืน เนี่ย ยืนตังหลังคนสุดท้ายหั้นสิกา โอ้ ตังหลัง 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 ซ้ายมือ ขวาเนาะ ซ้ายมือ เออ อันหั้นละ อันนั้น ฮู้จักละ เออ คนว่า ก็เดี๋ยวว่าตั๋วตี้นั่งนี่อย่ามาอวดจะควันไหว โอ้ ถามจ้อมใจ๋ บ่ฮู้จักลูกตั๋วเก่าแล้วไปเต๊อะ เออ เจริญปอนอี่แม่ เจ้า ต้าน ดับปิ้งนึกว่าอี่เนี่ย ลืมกั๋นแล้วก้าอะ บ่ดับ บ่ดับ มันโทรบ่ได้ เออ โทร ตุ๊ด ตุ๊ด ตุ๊ดอะ ตุ๊ด ตุ๊ด ตุ๊ดดังแต่ว่า เนี่ย เออ แม่เพี้ยน ศรีวิชัย เปิ้นร่วมหล่อพระตวยนะ แม่เพี้ยน ศรีวิชัย เจ้า 100 บาทว่ะ เปิ้นหล่อไปแล้วเหรอ อยู่ตี้แม่นี่ละ อ๋อ โอเค โอเค เอาหื้อกับเหล่าบุญทานเนาะ เดี๋ยววันพูกจะเอาหื้อเปิ้นเน่อ เจ้า เจ้า ได้ อี่แม่ได้ เจ้า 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 แม่เพี้ยน ศรีวิชัย จะโทรบอกแต่ว่าก็โทรก็บ่ตึงบ่ติดบ่ตันเปิ้น โอ้ แต่ว่านี่เฮายุ่ง อี่แม่บ่ค่อยได้ฮับสายใผอะ น่ากะ แม่ก็ได้ยินกำเดียว ได้ยินลูกนะ เจ้า เจ้า เออ งานต้อนรับ เดี๋ยวนี้ ดูแล ก็ก่ำลังมาเปิดบ่าเดี่ยวนี้นี่ โอ้ เปิ้นอู้ตั้งแต่ 3 โมงอะ ก่ำลังได้ยินธัมโมสังโฆ โอ้ อันตี้สอนแต่เจ๊านะก็ได้ยินอยู่ อ๋อล่ะ เออ สาธุนะแม่นะ แล้วก็ปล่อยเปิ้นโทรแหอีกอะ เจ้า เดี๋ยวมีเวลาไปปู๊นจะไปหาแม่แหมเดิมเน่อ เจ้า เจ้า จะฮับสายอื่นก่อนเน่อ สาธุแม่จ๋า เจ้า เจ้า สาธุ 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 ฮับสายอื่นเสียกำนึ่ง 9423 ตี้ไหนนะเจ้า เจ้า พระมหาสมชาติ อี่แม่จากไหน แม่จากแม่ทะเจ้า ถึงบ้านนี่ก็ไปถึงบ้านแม่ศิลป์นั่นน่ะ แม่ศิลป์กะ นี่แม่เหรียญเจ้า อ๋อ นี่แม่เหรียญเนาะ เจ้า อ๋อ แม่เหรียญ แม่ทะ อยากได้ปฏิทินน่ะ อ๋อ อยู่บ้านเดียวกับแม่ศิลป์ตะกี้นะกะ พงษ์ธดาอนุนะกะ เจ้า เจ้า อ๋อ เจ้า ก็เท่ากับว่าสองเล่มเนาะ เจ้า เออ มาเอาก็ว่าอย่างใด จะส่งมาหื้อจะกะเจ้า เออ เออ เดี๋ยวก็หาตี้อยู่เนาะแม่เนาะ เดี๋ยวหาตี้ ปู๋จาเต้าใดก็เจ้า โอ้ แล้วแต่เต๊อะ เอาจากหลวงปู่มา 30 อี่แม่ ปู๋จาสัก 300 ก็ได้ โอ้โห 50 บาทเจ้า 50 บาท แล้วแต่เต๊อะ เออ บ่ต้อง เจ้า เออ สาธุนะ เจ้า เจ้า เต้าใดก็ได้ บ่ได้ก็บ่เป๋นหยังเน่อ เจริญปอนโยมแม่ซิมแม่ย่า ว่าอย่างใด หนาวหายแล้วยัง หนาว ไม่ตายได้นะ หรือไปดีๆ นะ ใครหันจะตายนะ โอ้ หื้อกา อี่แม่บ่จองก็ตึงได้กะฮะ ใครหัน ใครหัน ได้ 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 ใครหันบ่ดิบบ่เดียวเนี่ย โอ้ จะไปได้อย่างใจ๋ฮ้อนแต่ว่า ฮะ เป๋นวัยรุ่นใจ๋ฮ้อนไปได้ สาธุ สาธุ เดี๋ยวถ้ากลับไปลำปางอย่าบอกในรายก๋านเน่อแม่เน่อ เจ้า สาธุ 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 อ้าว แม่สมบูรณ์บ้านไร่ศิลาทอง เจ้า โอ้ย แม่ยังมาเอ็นดูหาย ต้องเอ็นดูอะ ใผจ๋ำมันลึก ใผจ๋ำมันลึก เอ็นดูลูกบ่าวแม่ ก็น่ากะ เอ็นดูอย่างใผจ๋ำลึก มาจะตี๋สักกำ เออ มาจะตี๋สักกำ ขอบคุณอี่แม่เด้อ แม่เป๋นห่วงนะ เจ้า ขอบคุณแม่นะ ปันกั๋นคนน้อย เดี๋ยวก่อยโทรหลังไมค์ เจ้า 7051 เจริญปอน นมัสการเจ้า ต้านพระมหา เจ้า อี่แม่ อี่แม่จากตี้ไหน แม่คำมีนั่นน่ะ อันนี้เบอร์ปู่ตาอะ โอ้ ปู่ตาหยัง ปู่ตาสัตว์ โทรศัพท์ปู่ตา เออ เบอร์ปู่ตา จะได้เอาของปู่ตามาโทรอะ ลักของเปิ้นเนี่ย จ้ะ จ้ะ ก็ของอี่แม่ ของอี่แม่มันมีสตางค์ อ๋อ เออ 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 แม่คำมี แม่คำมี แม่ก๋งเนาะแม่เนาะ เจ้า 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 ป้อ เจ้า ขอบคุณอี่แม่นะ เจ้า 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 สาธุ สาธุ ขึ้นไปเมืองปานตึ้มได้แวะหาอี่แม่สักเตื้อ เจริญปอน คนบ้านนาแช่แม่เมาะ ไหว้สาเจ้า พระอาจารย์ เจ้าแม่ คิดถึง โอ้ คิดถึงก็คิดถึง คิดถึง คิดถึงก็มาหา เออ เป๋นพรแท้เนาะ ออกมารายการจนตั้งเจ๊าแล้ว เออ คิดถึงก็มาหา เอามะละกอมาด้วย เอาเก็บพันธุ์เมล็ดมะละกอไว้แล้วอย่า นั่นแหละกะ เออ บ่ได้ฟังเปิ้นออกตั้งแต่ ฟังตั้งแต่เมื่อ 3 โมง เออ อี่ป้อไปเลี้ยงงัวก่อวันนี้ ไปอยู่เจ้า เออ สาธุ สาธุ สุขภาพแข็งแรงกั๋นเน่อ ตึงอี่ป้ออี่แม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า เออ ปี้น้องตังผาแมวเน่อ ปี้น้องตังผาแมว ปี้น้องตังนากวางนาฟานเนาะ ทุกคนทุกท่าน ปี้น้องตังวังป๊าว แม่บุญเกียรติ ชัยยะ โอ้ อะหยัง อี่แม่ กุลุกกุกกัก ฮะ ฮะ อู้เลย ฮับแล้ว ฮับแล้ว เออ ฮับแล้วล่ะเจ้า อ๋อ เออ บ่าเดี่ยวนี้ ลำปางมีงานหยังก่อนี่ ลำปางงานตั้งธรรมหลวงวันตี้ 25 26 นี้นะแม่ เจ้า เออ วันนี้วันตี้หยังนี่ 21 เนาะ 2-3 วันนะกะ เจ้า ตั้งธรรมหลวงเน่อ เดี๋ยวจะร่วมกับแม่คำมีเนาะเจ้า โอ้ ไปเน่อแม่เน่อ เจ้า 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 ขอบคุณอี่แม่เน่อ เพราะว่าติดงานอยู่ โอ้ เจ้า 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 สาธุ สาธุ เอ้า ฮับสายปี้น้องลำปูนก่อน แม่สายทอง บ้านโฮ่ง ลำปูน เดี๋ยวนี้กลับลำปางแล้วกะเจ้า ยัง ก็อยู่เนี่ยกะนี่ วัดเหล่ามณฑาทิพย์นี่กะ เอาม่วนเจียงใหม่ใช่เหรอ มาม่วนเจียงใหม่เพ่นน่ะ เจ้า เออ แล้วก็ ปัญหากับวันตี้หยัง ถ้าจะวันตี้ 30 ว่าแม่เฮย แล้วงานครูบาอาจ๋ารย์วัดนั้นหม่อนห้วยแก้วแล้วปุ้นนะเจ้า เจ้า ถ้าว่า 30 ถ้าว่าโยมแม่ไปมาลูกนิมนต์มันแบบจะปิ๊กต๋อนแลงกะ ก็ 30 นี่ มันแล้วงานวันตี้ 29 เนาะแม่เนาะ 30 ก็ยังพอ ถ้าน่าจะเป๋นต๋อนเจ๊าต๋อนบ่ายอย่างเนี้ยแม่ เออ เจ้า จ้า ขอบคุณแม่เน่อ เจ้า ก็ก๋ำลังใจ๋ก็ข้าถวายท่านนิมนต์มาแม่ร้านสองปิยพันธ์นั่นนะ เจ้า เจ้า เดี๋ยวถ้าเฮาจะกลับ เฮาจะโทรหาแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจริญปอนโยมแม่วัชราพร สุขพินิจ บ้านปากต้อ ป่าตัน เจียงใหม่ แม่ครู เจ้า อัน ข้าเจ้าขอ ฮัลโหล อันนี้บ่ใจ้เสียงอาจ๋ารย์สมชาติเนาะ อันนี้บ่าเดี่ยวนี้แม่นแล้วนะ บ่าเดี่ยวนี้พระอาจ๋ารย์กา เออ พระอาจ๋ารย์สมชาติ เสียงเปลี่ยนไปกาแม่ อ๋อ เจ้า พระอาจ๋ารย์ โยมแม่โทรหาพระอาจ๋ารย์ เป๋นว่าเมาเนี่ยก๋านเนาะ อ๋อ เจ้า เจ้า โยมแม่ โยมแม่จะบอกว่า โยมแม่จะส่งสตางค์ไป อันจะโอนสตางค์ไป 300 เจ้าแม่ ทีนี้อันต๋อนนี้ลูกสาวบ่อยู่ โยมแม่โอนบ่ได้ เจ้าแม่ ถ้าอย่างไร ถ้าโยมแม่โอนไป 300 นั่นก็คือของโยมแม่วัชราวัลย์เน่อ เจ้าแม่ เจ้า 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 สาธุแม่ ใดพระอาจ๋ารย์จะเอาใช้จ่ายอะหยังก็บ่เป๋นหยังนะเจ้า ต๋ามอัธยาศัย โอ้ ขอบคุณแม่ครูนักๆ ตี้เมตต๋าตุ๊ลูกเน่อ เจ้า ปี๋นี้ ปี๋ 66 66 นี่อายุเต้าใดก่อ โอนไปหื้อต้าน เจ้า ครูอะหยังก่อ จื้อบ่ได้ อภิวัฒน์ อภิวัฒนวิกรม ครับ เจ้า จ้า ตี้เป๋นพระอาจ๋ารย์ของพระอาจ๋ารย์น่ะ ครับ ต้านพระครูอภิวัฒนวิกรมแม่ เออ นั่นเนาะ เจ้า แม่ก็โอนไปหื้อเปิ้น เจ้า แต่ทีนี้โอนไปหื้อพระอาจ๋ารย์ตัวเอง อ๋อ พระอาจ๋ารย์ก็เมายาก๋านมา อ๋อ จ้า จ้า ได้ จ้า โอนฮอดวันนี้นะเจ้า โอ้ สาธุ อี่แม่บ่ได้ฮับสายเลย บ่ได้โอนเลยเนาะ เจ้า โยมแม่สบายดีเจ้า โอ้ ขอบคุณโยมแม่เน่อ พระอา จ๋ารย์กั๋นเนาะ งานเต็ม เจ้า เจ้า ไปตังนึ่งเนาะ เจ้า ขอบคุณ ขอบคุณโยมแม่ พัฒนาตวยนะเจ้า เจ้า ได้บุญตวยกั๋นกู้อย่างเน่อแม่เน่อ เจ้า เจ้า ถ้า 300 มันอยู่ในบัญชีนี่คือเงินโยมแม่เนาะเจ้า เจ้า สาธุ สาธุ โยมแม่จะมาโทรแล้วเน่อ โทรกา โทรกา เอาแม่มา โยมแม่ก็จะหื้อเปิ้นโอนหื้อเจ้า โยมแม่โอนบ่จ้าง เจ้า เจ้า สาธุ บุญฮักษาโยมแม่เน่อ เจ้า เจ้า สาธุ สาธุ เอ้า ศรัทธาตังหลาย ฮับปอนกับโยมแม่ไปตวยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขกั๋นกู้ผู้กู้คนเน่ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา